హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనము టమాటా పప్పు చేసుకోబోతున్నాము. టమాటా పప్పుకి ముందుగా ఒక పావు కిలోంత కందిపప్పు తీసుకొని 2 టైమ్స్ కడుక్కొని గ్లాస్ వాటర్ వేసుకొని ఒక హాఫ్ అన్ అవర్ నానబెట్టుకోవాలి. నానబెట్టుకున్న పప్పుని ఇప్పుడు స్టవ్ మీద పెట్టేసుకుందాం. పెట్టుకున్న తర్వాతకి చిటికెడు పసుపు, చిటికెడు ఆయిల్ వేసి ఒక 70% పప్పును ఉడికేలాగా చూసుకొని ఉడికిన పప్పులో టమాటాలు, పచ్చిమిర్చి, ఉల్లిగడ్డ వేసి ఒక హాఫ్ అన్ అవర్ ఉడికిన తర్వాతకి కొద్దిగా తగినంత కారము, మనం నానబెట్టుకున్న చింతపండు పులుసును వేసుకొని ఉడకనివ్వాలి. ఉడికిన దాంట్లో కొద్దిగా కరివేపాకు వేసుకొని దించుకోవాలి. దించుకున్న తర్వాతకి మనకి కావలసినంత ఉప్పు వేసుకొని మనం వెనుపుకోవాలి. వెనుపుకున్న తర్వాతకి తాలింపు పెట్టుకుందాం. ఇప్పుడు తాలింపులోకి కావాల్సినది తాలింపు గింజలు, ఎండుమిర్చి, కరివేపాకు, వెల్లుల్లిపాయలు వేసి బాగా తాలింపు పెట్టుకున్న తర్వాత పప్పులోకి స్టవ్ చేసుకోవాలి. ఇప్పుడు కొద్దిగా